안녕하세요. 오늘은 세상에서 가장 작은 개를 소개해드리려고 합니다. 주인공은 바로 미국에 사는 치와와 밀리입니다. 밀리는 키가 불과 2.8cm로 세상에서 가장 작은 개로 기네스북에 등재되었습니다. 작은 몸집에도 불구하고 밀리는 매우 활발하고 건강하다고 하는데요. 주인과 함께 산책을 즐기고 공놀이를 하는 등 여느 개들과 다를 바 없는 일상을 보내고 있다고 합니다. 밀리의 작고 사랑스러운 세계에 빠져보세요. 매 순간이 행복으로 가득 찰 것입니다. 어떠신가요? 정말 귀엽죠?